สวัสดีพี่ๆ เพื่อนๆ ทุกๆ ท่าน มื้อนี้แววจะพามาเช็คสถานะบัญชี โดยการเช็คสถานะผ่าน YT Studio YouTube Studio ด้วยมือถือนะครับพี่น้องจ๋า เป็นหยังจั่งต้องเช็คสถานะบัญชี เพราะว่าการเข้าไป YouTube Studio แล้วก็ไปที่เนื้อหา เฮาจะบ่เห็นสถานะที่แจ้งเตือนขึ้นมาไงพี่น้อง ทำไมแววจึงว่าจั่งซั้น ช่วงหลังๆ มานี่แววไลฟ์สดนะคะ แล้วก็เอาเสียง ใส่เสียงเข้าไปในไลฟ์สด โดยเป็นเนื้อหาข่าวซึ่งมีความรุนแรง เนื้อหาข่าวนั่นก็คือเกี่ยวกับป๋องชลบุรีนะคะ จั่งข่าวที่เฮาเห็นนั่นแหละ ก็มีความรุนแรงอยู่ในเนื้อหาข่าวนั่นพอสมควร หลังจากที่ไลฟ์ไปสามสี่ไลฟ์ เข้าไปใน YouTube Studio เข้าไปในเนื้อหา เหรียญก็สร้างได้ปกติจ้ะพี่น้อง ข้อห้ามต่างๆ ก็บ่มีนะคะ ข้อห้ามต่างๆ บ่มี เข้าไปใน YouTube Studio นะคะพี่น้องจ๋า เข้าไปในเนื้อหา บ่มีข้อห้ามใดอยู่ในไลฟ์สด อันนี้ ขณะที่เฮ็ดคลิปนี้ คลิปแววไลฟ์สดนั่น แววได้ลบออกไปแล้วเด้อจ้ะเด้อ มันจั่งบ่เห็นไลฟ์สดที่เกี่ยวกับข่าวเนาะ แต่ว่าแววอยากบอกว่า ถ้าเฮาเข้าไปในสถานะแบบนี้ คลิปไลฟ์สดที่แววเอาเนื้อข่าวไปนั่น มันก็สร้างรายได้ได้ปกติ แล้วก็มีเหรียญขึ้นปกติเนาะพี่น้องเนาะ แต่ที่นี่แววมาเช็คไปตรงใด แววจั่งเห็นการแจ้งเตือนที่มันผิดปกติ อ่ะ พี่น้องลองเฮ็ดตามแววเบิ่งเด้อ อันดับแรกเข้าไปใน YouTube Studio หลังจากนั้นนะคะ อย่าไปกดตรงเนื้อหา ให้พี่น้องไปดูรูปโปรไฟล์เฮาที่อยู่ด้านขวามือบนนะคะ ทุกๆ ท่าน บ่ว่าสิละเมิดบ่ละเมิดกะบ่เป็นหยังนะคะ อันนี้แววสิพาเข้าไปเช็คสถานะบัญชี ซึ่งเขาบ่ได้แสดงอยู่ในเนื้อหาเนาะ เฮาเข้าไปในเนื้อหานี่ คลิปเฮาอีหยังเฮาอาจสิปกติ แต่ว่าถ้าเฮามาเฮ็ดคือแววว่านี่ เฮาจะเข้าไปเช็คสถานะบัญชี เฮาจะ อ้าว หลังจากนั้นกดไปที่รูปโปรไฟล์ มุมขวาบนของมือถือ จะรูปโปรไฟล์เฮาอยู่ตรงนั้น กดเข้าไปนะคะ ตรงนี้เขาจะมาขึ้นสถานะบัญชีของเฮา เห็นบ่คะ สถานะบัญชีของแวว หน้านี้มันก็จะเห็นชื่อช่อง มีรูปปากกา เปลี่ยนชื่อช่อง เปลี่ยนรูป เปลี่ยนหยัง เปลี่ยนบัญชีนะคะ เฮามาเปลี่ยนได้ แต่อีกใต้ลงมาก็จะมีการตั้งค่า ใต้ลงมาก็สิมีรูปคนเป็นเงาๆ ดำๆ สิมีสถานะบัญชีอยู่ การมีรูปวงกลมตกใจอยู่ตรงนี้นั่นนะคะ หมายถึงว่าสถานะบัญชีของเฮามีการแจ้งเตือนอีหยังจักอย่างหนึ่งขึ้นมา ถ้าท่านใดบ่มีก็ออกได้เลยนะคะ แต่ว่าถ้าท่านใดมีรูปตกใจเป็นวงกลม แล้วก็รูปตัวไอกลับหัวนี่ ให้พี่น้องเข้าไปดู จะกดเข้าไปเลย จะกดไปตรงสถานะบัญชีเฮาเนาะ มันจะมีลูกศรอยู่ กดเข้าไป หลังจากนั้นนะคะ การละเมิดของช่อง มันจะมีอยู่สองอย่าง สติ๊กเรื่องลิขสิทธิ์นะคะ ของแววไม่มี เห็นบ่คะ สติ๊กการละเมิดหลักเกณฑ์ชุมชน มีคำเตือน ความสามารถในการสร้างรายได้ก็ยังเป็นเขียวอยู่ปกตินะคะ นั่นหมายความว่าเขาเตือนเฮามา แต่เขายังบ่ทันได้ปิดช่อง นั่นหมายความว่าถ้าเฮาเฮ็ดผิดแบบเดิมอีก เขาอาจสิปิดช่องเฮาได้ ปิดสร้างรายได้เฮาได้เนาะ เมื่อมาถึงคำเตือนนี่ ให้ทุกคนกดเข้าไปนะคะ สติ๊กการละเมิด ลบเนื้อหาแล้ว นั่นหมายความว่าเขาลบ เขาจะให้โอกาสเฮาในการเฮ็ดผิดอยู่สองครั้ง ถ้าครั้งที่สามนั่น เขาจะยึดตัวเอสเฮา หรืออาจจะ ถ้ามีความรุนแรงที่นั่นขึ้น ก็อาจสิถูกปิดช่องได้เนาะ แต่ในนี่ของแววเขาลบเนื้อหาไปแล้วสองเทื่อนะคะ คำเตือน ผลกระทบที่คุณจะได้รับเรื่องการละเมิดหลักเกณฑ์ชุมชน นี่เป็นเพียงคำเตือนจากการละเมิดนี่เกิดขึ้นเป็นครั้งแรก เนื้อหานี่ไม่พร้อมให้ดูบนยูทูบ นี่คือคำเตือนของเขานะคะ ก่อนที่แหววจะลบไลฟ์เกี่ยวกับป๋องนั่นนะคะ เขาก็สิมีคำเตือนตรงนี้ แล้วก็มีการดำเนินการให้เฮาอุทธรณ์ เฮาสามารถยื่นอุทธรณ์ได้ ขั้นตอนนี้แหววยังบ่ทันได้ยื่นอุทธรณ์จ้ะพี่น้อง หลังจากที่แหววได้รับการเตือนแบบนั้นนะคะ เพราะว่ายูทูบเขาลบเนื้อหาเฮาออกไปแล้ว เขาลบเนื้อหาเฮาออกไปแล้ว อยู่ในช่อง ในสถานะบัญชี แต่อยู่ในยูทูบสตูดิโอ อยู่ในเนื้อหาไลฟ์สดสองอันนั้น ยังอยู่คือเก่าเด้อพี่น้องเด้อ แล้วแหววก็เข้าไปเบิ่ง มันก็ยังสร้างรายได้อยู่ปกติ แต่ว่าอยู่ในสถานะบัญชีนี่เขาบอกว่าเขาลบไปแล้ว ทีนี้หลังจากนั้นแหววก็ยังบ่ทันได้กดดำเนินการเพื่อที่จะไปอุทธรณ์ แหววตัดสินใจไปลบไลฟ์ทั้งหมดที่แหววเฮ็ดคล้ายๆ กันเมื่อ 3-4 วันนั่นเนาะ มีอยู่สี่ไลฟ์ที่แหววเฮ็ด เหรียญก็ขึ้นปกตินะคะพี่น้อง หลายๆ อย่างขึ้นปกติ แหววเลยตัดสินใจลบสี่ไลฟ์นั่นออก พอแหววลบสี่ไลฟ์นั่นออกปั๊บ แหววเลยเข้ามาหน้านี้แล้วมากดดำเนินการ ปรากฏว่าเขามีป๊อปอัพเด้งขึ้นมาบอกว่าบ่จำเป็นต้องมายื่นอุทธรณ์ เพราะคุณได้ลบคลิปนั่นออกทั้งหมดแล้ว เขาบอกแหววว่าจั่งซี้ แล้วเป็นหยังแหววจั่งบ่รอตัดคือหมู่ ด้วยความที่ว่าตัวเอสของแหววมันหายไปสองเอสแล้วนี่ เขาลบไปสองคลิปแล้วว่าซั่นเถอะไป เขาเตือนเฮามาสองคลิปแล้วว่าซั่นเถอะไป เขาบ่ทันได้ลบ เขาเตือนมาสองคลิปแล้วที่เฮาเฮ็ดผิดหลักเกณฑ์ แม่นบ่ แหววก็เลยตัดสินใจลบเลย แหววบ่ตัดคลิปให้มันเหลือเท่านั้นเท่านี้นาที เพราะหยัง เพื่อลดความเสี่ยงของเฮาพี่น้องจ๋า เป็นหยังจั่งว่าจั่งซั้น ตั้งแต่เริ่มไลฟ์แหววก็ปล่อยข่าวอันที่มีความรุนแรงเลย เพราะฉะนั้นแหววก็เลยบ่รอลบเนาะ เพราะว่าเฮาบ่มั่นใจว่าช่วงที่เฮารอลบ รอหยังอยู่นี่ ระบบเขาประมวลผลประมวลหยังนี่ มันอาจสิถูกยกเลิก ถูกตัดสิทธิ์ไปก่อนน่ะนะ ในข้อความเตือนตรงนั้น เขาบอกว่าบ่ว่าคลิปนั้นนะคะ คลิปที่เฮาเฮ็ดไปนั่น ไลฟ์สดที่เฮาเฮ็ดไปนั่น จะปิดเป็นส่วนตัว จะเปิดเป็นสาธารณะ หรือจั่งใดก็ อยู่ในสถานะใดก็จ่างก็ตาม เขาก็ตรวจสอบแล้วเขาก็สิถอน ถ้าให้เขาถอนเองเนี่ย เขาถอนสามครั้ง ตัวเอสเฮาก็อาจสิหาย หรือถึงขั้นรุนแรงอาจจะถูกปิดช่อง ประมาณนั้นแหมจ้ะพี่น้องจ๋า แหววก็เลยบ่เอาไว้ ตัดสินใจลบ เอาจั่งใดก็หวังว่าทุกๆ ท่านจะพอเข้าใจในการเช็คสถานะบัญชีเนาะ โอเคจ้ะพี่น้อง คลิปนี้ก็เอาไว้ส่ำนี้ละเด้อจ้ะเด้อ หวังว่าจะเป็นประโยชน์ต่อชาวยูทูบของเฮาเนาะ เรื่องสถานะบัญชี อยากให้ทุกท่านเฮ็ดเป็น ทำเป็น แล้วก็เข้าไปดูเช็คสถานะเจ้าของ นอกเหนือจากการเข้าไปในยูทูบแล้วก็ไปเบิ่งเนื้อหาซื่อๆ ตรงนี้จะยังบ่เห็น ถ้าเข้าไปเช็คสถานะบัญชีแล้วเข้าไปในลึกๆ ที่แหววพาเฮ็ดนะคะ พี่น้องจะเห็นสถานะบัญชีว่ามันมีความเสี่ยงอยู่หรือบ่มีความเสี่ยง บ๊ายบายจ้า